ハレルヤ感謝いたします。今日もよろしくお願いいたします。오늘 하나님의 말씀은 요한복음 15장 1절부터 4절까지 말씀이 되겠습니다. 今日の神様の御言葉はヨハネの福音書15章1節から4節までの御言葉であります。それではヨハネの福音書15章1節から4節までを読んでいます。함께 읽겠습니다. 私は誠のブドウの木で、私の父は農夫です。私の枝で実を結ばない者は皆、父がそれを取り除き、実を結ぶ者は皆、もっと多く実を結ぶために刈り込みをなさいます。あなた方は私があなた方に話した言葉によってもう清いのです。私にとどまりなさい。私もあなた方の中にとどまります。枝がブドウの木についていなければ枝だけでは実を結ぶことができません。同様にあなた方も私にとどまっていなければ実を結ぶことはできません。アメン。今月の御言葉を読んでいきます。이번 달 말씀을 신명기 31장 6절입니다. 신명기 31の6を読んでみましょう。읽겠습니다. 強くあれ、大しくあれ、彼らを恐れてはならない、おののいてはならない。あなたの神、主ご自身があなたと共に進まれるからだ。主はあなたを見放さず、あなたを見捨てない。アメン。 오늘 요한복음 말씀을 가지고 내 안에 거하라, 내 안에 거하라라는 제목으로 은혜를 나누고자 합니다. 今日のヨハネの福音書を持ちまして、私にとどまりなさい、私にとどまりなさいという題で共に恵みを分かち合っていきたいと思います。人生というものはどうしても苦しみがつきものであります。それだけではなく大変な思いをしながら困難に陥る時もあり、時には悲しいことが、そして時には寂しい思いをしていくのが人生であります。 인생이라는 것은 반드시 환난과 고난이 있습니다. 그것뿐만이 아니라 어려운 일을 당하게 되죠. 또 슬픈 일도 당하게 되죠. 그러나 무엇보다도 외로운 일을 우리는 겪게 된다는 것입니다. 그렇게 우리를 잘해주셨던 부모님도 떠나고 또 형제들도 친구도 자녀들도 모든 것이 떠나게 되는 것입니다. あれほど私たちを大切にしてくださった親も離れていき、友人や兄弟も離れていき、また子供たちも離れていくのであります。このような寂しい思いを乗り越えて耐えながら生きていくのが人生なのかもしれません。 이러한 외로움을 갖다가 겪으면서 견디면서 살아가는 것이 인생인 줄로 생각합니다. 그러나 예수님을 믿는 우리에게는 한 가지 희망이 있습니다. しかしイエス様を信じる私たちには一つの希望があるのであります。それはイエス様が共におられるということであります。 그것은 예수님이 우리와 함께 계신다라는 것입니다. 마지막에 사망의 음침한 골짜기를 지난다 할지라도 주님이 우리들의 손을 붙잡고 인도해 주신 줄로 믿습니다. 最後の時死の影の谷を歩くことがあったとしても、イエス様が私たちの手を握ってくださり、私たちを義の道へと導いてくださると信じます。 그래서 우리는 항상 예수님을 생각하는 것뿐만이 아니라 예수님께 붙어 있어야 된다, 예수님께 거해야 된다라는 말씀이 요한복음의 포도나무의 비유인 것입니다. だからいつもイエス様につながっていて、イエス様と共にイエス様の中にとどまりなさいというのがヨハネの福音書のブドウの木の例えであります。 1番目に誠のブドウの木であります。 첫 번째로 참 포도나무라고 말씀하십니다. 요한의福音書 15章の 1節です。 요한복음 15장 1절입니다. 없네요. 이게 아닌데. 아, ないですか。私が書かなかったんですね。私が読みましょう。 나는 포도나무요 내 아버지는 농부라. 私は誠のブドウの木であり、私の父は農夫ですと書いてあるんですね。私は誠のブドウの木、誠ということが書いてあります。ということは誠じゃないものもあるということです。 나는 참 포도나무라고 말씀하셨다는 것은 참이 아닌 거짓된 것이 있다라는 것입니다. 원래 우리는 예수님이 포도나무에 붙어있는 가지가 아니었지요. もともと私たちはイエス様のブドウの木につながっていた枝ではありませんでした。どんな木に
요로나가노 기니 그쪽에 있다는데 세상이라는 나무에 붙어 있었어요. 그 세상이라는 나무는 참된 포도나무가 아니라는 거예요. 거짓된 것이라는 거예요. 요로나가노 기도 유머노가 마코토ではない。それは偽りだということです。何が誠なのか。木にとって一番大事なことは命なんです。命がその木にあるのかないのか。 나무에 있어서 가장 중요한 것은 생명입니다. 그 나무에 생명이 있느냐 없느냐. 이 세상의 나무는 생명은 있다 할지라도 일시적인 것입니다. 길어도 100년이잖아요 우리가. この世の木は命があったとしても限界があるんです。限りがあるんです。長くても100年なのです。100年経ったらそれはしおれてなくなっていくしかない命。それは偽りの命だということです。 없어지는 꺼져가는 생명은 거짓된 것이고 예수님의 생명은 참된 생명이요 영원한 생명을 주실 줄로 믿습니다. イエス様の命は誠の命、イエス様の命は永遠の命を私たちに与えてくださるのであります。イエス様が十字架にかかる前夜に弟子たちと最後の晩餐をするときにいろんな話をされたときにこのブドウの木の例えをされました。 예수님이 십자가에 달리시기 전날 밤 많은 이야기를 제자들에게 해주시는 중에 이 포도나무 비유를 말씀해 주셨습니다. 나는 포도나무요 너희는 가지다. 너희는 세상의 가지였지만 나에게 접붙임을 받았다라는 거예요. 우리는 세상의 나무에서 자르고 예수님의 나무에 접붙임을 받았다는 것입니다. イエス様は私のブドウの木、あなた方は枝です。 あなた方は世の中の枝だったけどもそこから切って私のブドウの木に接ぎ木をしたんですよ。だから私の栄養分を受けてそして私が与える実を結ぶことができる。 내가 주는 연한분을 받아서 내가 주는 열매를 맺을 수 있고 그 농부는 하나님 아버지라고 말씀하십니다. 노후와 치나를 카미사마다도 오시라는 것. 聖書で旧約ではブドウの木はイスラエルの民であり新約では私たち信じるものを意味しているのです。 포도나무라는 것은 구약에서는 이스라엘 백성들이요 신약에서는 예수님을 믿는 우리들을 가리키고 있다는 것입니다. 그래서 예수님은 이 포도나무에 딱 붙어 있어라 라고 말씀하십니다. 너희들이 떨어지는 순간 생명이 없어진다 라는 것입니다. あなた方はこのブドウの木にしっかりとつながっていなさい。そこから離れたら、そこから切られたら命はない。それから先は干からびて死ぬしかないんだ。그 다음부터는 메말라서 죽을 수밖에 없다라는 것입니다. 우리는 절대로 예수님께 접붙임 받은 이 은혜를 잊지 마시고 예수님께 딱 붙어 있으시기를 주님의 이름으로 축복합니다. 私たちはイエス様につながっていることをこの恵みを忘れないでイエス様にしっかりとついていますように主の皆によって祝福いたします。 그런데 사람은 때로는 유혹을 받아요. 세상에 물질 매력이 있잖아요. 선전을 보고 그러면 와 좋다. 저렇게 살면 참 좋겠다. しかし私たちは世の中で誘惑されます。いいものを広告を見たりすると、わあいいな、あんな暮らしができたらいいな、物質があったらいいな、名誉があったらいいな、人気があったらいいな, 물질이 있으면 얼마나 좋을까, 명예가 있으면 인기가 있으면 얼마나 좋을까. 그러면서 예수님의 포도나무에서 우리는 떠나버리고 만다라는 것입니다. イエス様のブドウの木からいつの間にか離れていってしまうということであります。 우리가 성경을 매일 읽고 있는데 지금 사사기가 끝나갑니다. 오늘 내일로서 끝나네요.今毎日聖書を読んでいますが詩式が明日で終わります。最後の詩詩はサムソンであります。 마지막 사사는 삼손이잖아요. 삼손 한번 다음에 이 근육이 이렇게 있어가지고 뭐 사자를 찢어버리고もう筋肉がモリモリですね。もう四肢を口を引き裂いてしまうぐらいの力であります。今ここはどういうことかというと右手にあるのはロバの顎の骨です。 오른손에 갖고 있는 것은요 나귀의 그 턱뼈를 갖고 있는 거예요. 이거 하나 갖고 앞에는 뭐 수많은 병사들하고 싸우는 거예요. 몇 명하고 싸웠다고요? 1000명. 이 나귀의 턱뼈 하나 갖고 1000명을 쳤대요. 前にはもうたくさんの兵士たちが
どのぐらいいるかというと1000人であります。このロバの顎の骨1個で1000人を撃ってしまう。 우리가 가졌다면 아무리 한 사람을 때려도 안 죽을 것 같아요. 私たちが持っていたら1人を殴ったとしても死なないかもしれません。血は流すかもしれないけども死なないかもしれません。そのぐらいの力があった。でもサムソンに力があったんではありません。神の霊が、神様が力を与えてくださったんです。삼손이 힘이 있던 것은 아니에요. 하나님의 영이, 하나님의 힘을 주셨다는 것입니다. 하나님께 딱 붙어 있어야 되는데 이 삼손이 어디 갔습니까? 하나님이 아니라 드릴라 무릎에 가버리고 말았다는 것입니다. 삼손과 神様につながっていなければいけないのに神様ではなくどこにいたのか、デリラという女性の膝の上に横になっていたのであります。そして髪の毛が切られた時に神様の霊がなくなり、力が抜けてしまった。 머리가 잘리고 나서는 힘이 빠져버렸습니다. 본인은 몰라요. 똑같이 일어나서 한 방에 그랬더니 힘이 안 나는 거예요. 본인은 分かりませんでした。起き上がって同じようにやっつけてやる力が出ないのです。結局目がえぐり取られ、そして悲惨な最後を迎えるのであります。 눈을 뽑히고 나서 마지막에 비참한 생활을 하게, 비참한 마지막을 임하지 않습니까? 그러나 마지막에 삼손이 하나님 한 번만도 나에게 힘을 주시옵소서. 한 번도 기도한 적이 없어요. 한 번도 하나님께 부탁한 적이 없는데 마지막에 하나님 나에게 마지막으로 힘을 주시옵소서. 삼손은祈ったことがありません。最後に神様、私を助けてください。私に力を与えてください。その時に大きな力が現れました。大事なことはサムソンが死んだことではなく、神様のところに行くことができたということです。 삼손이 죽었다라는 것이 중요한 것이 아니라 하나님께로 다시 붙어서 끝을 맞이할 수 있었다라는 것입니다. 우리도 잠시 유혹에 빠져서, 매력적인 것에 빠져서 예수님을 떠날 때가 있습니다. 그러나 오늘 다시 돌아오시기를 주님 이름으로 축복합니다. 私たちも世の中の魅力に誘惑されて離れる時があるでしょう。離れていると感じる時があるでしょう。今日この時間イエス様に立ち返り、イエス様としっかりとつながっていますように、イエス様の皆によって祝福いたします。毎月私たちは生産式を行います。生産式はイエス様と一つになる確認です。 매달 우리는 성찬식을 합니다. 예수님과 하나가 되는 확인을 하는 거죠. 요한복음 6장 56절입니다. 요한의 록쇼노 보주록세스 요한데미마소 私の肉を食べ、私の血を飲む者は私のうちにとどまり、私も彼のうちにとどまります。아멘. 성찬식을 거행함으로써 주님 뭐라고 말씀하십니까? 내가 너 안에 거하고 너희가 내 안에 거한다고 말씀하십니다. 세상식을通して 飲む者は私のうちにとどまり、私も彼のうちにとどまるというふうにおっしゃっているのであります。 항상 예수님과 거하시고 하나 되시기를 주님의 이름으로 축복합니다. いつもイエス様にとどまり、イエス様と一つになりますように、イエス様の皆によって祝福いたします。そうすると2番目に刈り込みをしてくださるのです。 두 번째로 깨끗하게 하여 주신다고 말씀하십니다. 요한복음이 있습니까? 제가 다 빼버렸나? 15장 2절, 15장 2절. 요한복음 15장 2절인데 요한의 높은 저15章の2節読んでみましょう。私の枝で実を結ばない者は父がそれを取り除き、実を結ぶ者は皆もっと多く実を結ぶために刈り込みをなさいます。イエス様につながってない人は実を結ぶことができないし、イエス様につながっている人はもっと実を結ぶために何をする？刈り込みをすると言っているのです。 예수님께 붙어있지 않으면 열매를 맺을 수가 없고 예수님께 붙어있는 사람은 더 열매를 맺기 위해서 깨끗하게 하신다고 말씀하십니다. 그런데 일본말로는 뭐냐면은 가리꼬미, 가지치기를 하신다는 것이죠. この刈り込みというものは韓国語ではきれいに清めると言っているのです。木に悪いところがあったり、虫に入ってしまったり、あるいはそういう良くない状態のものを切るのです。 벌레가 먹었다라든지 나쁜 것이 거기에 붙어있다든지 그러면 깨끗하게 한다, 자른다라는 것입니다. 주님은 우리의 여러 가지를 잘라요. 아파요. 主は私たちのいろいろなものを切ります。だからそれが痛いんです。イエス様を信じるということは辛いことがあるのです。でもそれは私たちが多くの実を結ぶためのものなんです。
예수님을 믿으면서 힘든 일이 있습니다. 그러나 그것은 많은 열매를 맺게 해서 우리를 깨끗하게 하여 주시는 것입니다. 그래서 예수님을 믿으면서 우리를 깨끗하게 하여 주신 것은 날마다 우리가 성숙하여지고 날마다 예수님을 닮아가는 것입니다. 毎日イエス様に似ていき、毎日成熟していくのであります。私たちがブドウの木やいろんな木があって実を待っているのに実を結ばないとしたらどうしたんだろうといろいろ私たちは栄養剤を与えたり刈り込みをしたり土を変えたりいろんなことをすると思います。 우리들이 무슨 나무를 심고 나서 열매를 안 맺는다면 영양제도 주고 흙도 바꾸고 여러 가지 가꿔줍니다. 우리들이 있는 이런 식물조차도 집사님이 굉장히 손질을 해주시는 것입니다. ここにある植木もただ置いてるんではなくいろいろ刈り込みをしながらどうしたんだろうか水が足りないんだろうか日光が足りないんだろうかいろんなことをするのであります。私たちの中にある否定的な考え不平不満というものがいつもあります。それを取り除いてくださるのです。 불만, 불평, 부정적인 말, 판단하고 비난하는 것 그것을 주님께서는 하나하나 뽑아주신다는 것입니다. 하나님이 심판하신다는 것은 잘라버린다고 이야기하십니다. 神様が裁かれることを切るという取り除くという表現をしているのです。 예수님 이런 말씀하셨어요. 눈이 죄를 짓게 만든다면 뽑아버려라. 손이 죄를 진다면 잘라버려라. 다리가 죄를 진다면 잘라버려라. 그 두 팔, 두 다리를 갖고 지옥에 가는 것보다 한쪽 눈, 한쪽 손으로 천국 가는 것이 낫다고 말씀하십니다. イエス様は過激なことを言います。あなたの目が罪を犯すならばえり抜いてしまいなさい。手が罪を犯すならば切ってしまいなさい。足が罪を犯すならば切ってしまいなさい。両足、両手を持って地獄に行くよりは片足片手で天国に行こうがもっと素晴らしいことなんだと教えてくださっています。 우리는 예수님을 믿으면서 날마다 가지치기를 해야 됩니다. 나의 연약한 부분, 나의 부족한 부분, 나의 좋지 않은 부분을 자기가 제일 잘 알고 있어요. 그것을 그냥 방치해서는 안 된다는 것입니다. 私たちはイエス様を信じながら毎日自分の弱い部分、足りない部分、それを一番自分が知っているわけですから、それを刈り込みをしていかなければなりません。いや、自分で刈り込みをしなくても主が父なる神様が農夫で私たちを切ってくださるのです。苦しいことがあった時に、痛いことがあった時に、それをなんでですかと言わないで、主よ、その通りです。その通りです。どうぞ私を強めてください。清めてくださいと。受け入れる私と皆さんになりますよう祝福いたします. 농부이신 하나님 아버지가 자르십니다. 아프게 합니다. 그럴 때 왜 그러세요? 그러는 것이 아니라 옳습니다. 옳습니다. 그러나 믿음이 떨어지지 않도록 믿고 나갈 수 있도록 도와주시옵소서. 그렇게 기도할 때 주님이 우리를 붙들어 주실 줄로 믿습니다. 요한계시록 2장 4절에서 5절입니다. 요한계시록은 2章の4節から5節を読んでみましょう。しかしあなたには非難すべきことがある。あなたは初めの愛から離れてしまった。それであなたはどこから落ちたかを思い出し、悔い改めて初めの行いをしなさい。もしそうでなく悔い改めることをしないならば、私はあなたのところに来てあなたの食材をその置かれたところから取り外してしまおう。アーメン。 첫사랑을 회복하라는 것인데 예수님을 처음 믿었을 때 막 떨리고 막 은혜를 받으면서 이번 주는 어떤 말씀이 올까 어떤 말씀을 들어도 아멘 하면서 기쁘고 은혜 받고 있었는데 그것이 1년이 지나고 2년이 지나고 많은 시간이 지나니까는 아 저거 들었던 설교고 이거는 이런 내용일 거고 이거 다 알고 있는데 다 들었는데 그러면서 우리는 언제부턴가 마음이 은혜를 받지를 못한다는 것입니다. 最初の頃はイエス様のことを愛しイエス様の御言葉に感動し御言葉を毎週どんな御言葉なんだろうと思っていたけども1年2年と過ぎていく中であれは聞いたことがあるあれは知っている御言葉だあんまり感動がないと言いながら恵みを受けられないということです。ここで言っているのは最初の愛を思い出しなさい。どこで落ちたのかどこでとどまっていたつながっていたイエス様とのその関係が離れてしまったのか切られてしまったのか 모이지도 모이고 시나사이 첫사랑이 어디서 떨어졌는지 내가 예수님에 붙어 있었는데 그것이 언제 떨어졌는지 언제 내가 떨어져 버렸는지를 다시 한번 기억하고 돌아오라고 말씀하십니다. 그래서 요한복음 15장 3절
ヨハネの福音書15章3節を読んでみましょう。あなた方は私があなた方に話した言葉によってもう清いのです。アメン。 우리가 이제 깨끗해졌다라고 말씀하십니다. 私たちは清くなったと。刈り込みをしたからきれいになったというのです。가지치기를 해서 우리를 깨끗하게 하여 주셨다고 말씀하십니다. 이 가지치기 할 때 가지는 가만히 있잖아요. 우리로서 어떻게 해야 된다고요? 주님이 말씀을 주셨을 때 아멘 하면은 그대로 우리는 깨끗해질 줄로 믿습니다. 아멘. 枝は切るときにじっとしているんです。同じようにイエス様が御言葉を与えてくださるときに私たちはどうするのか、御言葉をアーメンとして受け入れれば、それで私たちは清くなるのです。ただこのアーメンというものは私たちが受け入れます。その通りになりますようにという告白なんです。信仰告白なんです。ただ耳で聞いてじっとしているのではなく、口で告白するのです。信仰は聞くことから始まり、聞くことはキリストについての御言葉による。私たちは聞いて信仰へ口で告白して救われるのです。 주님의 말씀을 들을 때 믿음이 생기고 믿음을 들었을 때 우리가 신했을 때 구원이 이르는 것처럼 아멘으로 화답하시기를 주님의 이름으로 축복합니다. 아멘で答えますように主の皆によって祝福いたします。反牧師の言葉に同調するのではなく、神様の御言葉がその通りになりますように。황 목사가 전한 황 목사의 이야기를 듣고서는 동조하는 것이 아니라 하나님의 말씀이 그대로 되시옵소서라고 고백하시기를 주님의 이름으로 축복합니다. 구약에서는 무서워요. 율법을 가르칠 때 어떤 일이 있었습니까? 죄를 지은 여인에게 물을 마시게 해요. 하나님께 기도를 하고서 물을 마시게 합니다. 그래서 이 여인이 죄를 안 지었다면 아무렇지도 않지만 이 여인이 아멘하고 그 물을 마시고서는 죄를 지었다면 그게 독이 되어서 점점 몸이 상해지고 죽게 된다는 것입니다. 동물을 마시게 하는 게 아니에요. 그냥 물을 마셨는데 하나님이 심판하여 주시옵소서. 거기서 아멘을 했다라는 고백이 축복도 될 수 있고 저주도 될 수 있다라는 것입니다. 교역과 뭣도 고아이 됐어요. 罪を犯した女性がいるならばその人に水を最初が飲ませるのです。あなたが罪を犯したならばアーメンと答えてその飲んだ水が毒となり体中に回ってあなたは干からびて死んでいくでしょう。でもあなたが罪を犯しているならば何事も起きないでしょう。毒水を飲ませるわけではありません。ただの水ですが神様がそのアーメンとしたその告白によって祝福にもなるし呪いにもなるということであります。우리는 조금 더 긍정적인 것을 많이 생각하지만 하나님에 대해서 아멘이라 했는데도 안 하는 것에 대해서는 우리를 잘라버릴 수 있다는 것을 기억하시기를 주님의 이름으로 축복합니다. 私たちはいつも肯定的に考えます。アーメンと言っていつもいいことだけが起きるだろう。でも私たちが守らない時にはその反対のことも起きることを覚えるようにイエス様の皆によって祝福いたします。だからいつもイエス様の血潮で悔い改めなければなりません。創世記から黙示録まで今聖書の話をしていますが全部イエス様の話なんです。 창세기부터 요한계시록까지 다 예수님에 대해서 우리가 성경 이야기를 하고 있습니다만 다 예수님에 대해서 이야기하고 있다는 것입니다. 무엇이냐? 예수님의 이름으로 회개하라는 것입니다. 그리고 예수님께 붙어 있으라고 말씀하시는 줄로 믿습니다. イエス様の皆によって悔い改めてイエス様につながっていなさいと私たちに教えていると信じます。第一ヨハネ1章の9節です。ヨハネ1章 1장 9절입니다. もし私たちが自分の罪を言い表すなら神は真実で正しい方ですからその罪を許し全ての悪から私たちを清めてくださいます。アメン。 그리고 세 번째로 주 안에 거하라고 말씀하십니다. 주니 도도마리 나사이と言っています。ブドウの木がつながっていることをとどまっていなさい。しばらくちょっとだけとどまるのではなくずっととどまっていなさい。거하라 붙어 있으라. 그것은 조금만 잠시만 붙어 있으라가 아니라 계속해서 붙어 있으라고 주님 말씀하십니다. 요한복음 15장 4절입니다. 요한의福音書15章4節を読んでみましょう。私にとどまりなさい。私もあなた方の中にとどまります。枝がブドウの木についていなければ枝だけでは実を結ぶことはできません。同様にあなた方も私にとどまっていなければ実を結ぶことはできません。アメン。
예수님께 붙어있지 않으면 열매를 맺지 못한다는 것입니다. 그런데 아까 말씀드린 바와 같이 세상의 나무는 세상의 열매를 맺어요. 그러나 예수님의 나무는 예수님의 열매를 맺어가는 것입니다. 先ほど言ったように世の中の木は世の中の実を結んでいきます。しかしイエス様の木はイエス様の実を結んでいくのです。イエス様の実は聖霊の実で愛、喜び、平安、寛容、親切、善意、誠実、柔和、自制の実を結んでいくのです。 성령의 열매로서 사랑과 희락과 화평과 오래 참음과 자비와 양성과 충성과 온유와 절제의 열매를 맺어가는 거예요. 그것은 세상적으로 보면 재미가 없어요. 그런 열매 맺어서 뭐가 좋습니까? 그런 것보다도 세상적인 물질이, 권력이, 인기가 이런 열매를 맺어야죠. 世の人たちはそんな実はあまり面白くない。そんなものは欲しくありません。もっと物質が、もっと権力が、もっと人気が、もっとみんなに認められる、そんな実を結びたいというのかもしれません。 그러니 여기에서 딱 결정을 해야 됩니다. 물론 하나님이 축복해 주시기 때문에 세상적인 것도 많이 누릴 수가 있지만 먼저 하나님의 것을 열매를 맺지 않으면 하나님이 우리를 가지러 붙인 이유가 없다라는 것입니다. もちろん神様が祝福してくださって世の中の名誉やいろんなものも与えてくださいますが、神様が私たちを接ぎ木にしてくださった目的は神様の実を結ぶためだということであります。 우리가 항상 성령 충만해야 된다는 것은 성령으로 열매를 맺기 위해서 예수님의 모습을 나타내기 위해서 우리를 구원해 주신 줄로 믿습니다. 常に聖霊に満たされて聖霊の実を結ぶためにイエス様が私たちを救ってくださったことを忘れない私と皆さんになりますよう祝福いたします。 어떤 그림을 보니까 예수님이 포도나무고 우리는 그 가지라는 것을 이렇게 표현했더라고요. ある絵を見ましたらイエス様はブドウの木、私たちはその枝だということがこういうふうに描いていました。イエス様がこういうふうに真ん中にいらっしゃる。そして周りにイエス様を信じる枝がたくさんいるわけであります。そしてイエス様は御言葉によって栄養分を与えてくださる。 예수님이 포도나무에 있어서 많은 사람들이 예수님을 믿고 가지가 되었습니다. 예수님의 영양분은 무엇이냐? 성경 말씀이라는 것입니다. 이 말씀이 우리들에게 흘러서 우리들에게 힘이 되고 우리들의 생명이 되고 우리들의 축복이 될 줄로 믿습니다. この御言葉が今聞いているこのメッセージが私たちの命となり私たちの希望となり私たちの力となり私たちの祝福になると信じます。 여기에 자기 얼굴이 있다라는 것을 한번 생각해 보십시오. 그분이 지분의顔があることを考えてみてください。わあ、私があそこにいるんだな。はっきり分からなきゃいけないのは世の中の木もあるということです。今私はどっちにいるんだろう。ここにいらっしゃる方で違うところにいらっしゃる方は一人もいないと信じます。みんながこのイエス様のブドウの木につながっていますように。 여기에는 보이지 않지만 세상에 나무도 있어요. 거기에는 수많은 사람들이 있어요. 그러나 내가 지금 어디 쪽에 있느냐? 여기 계시는 분은 다 이쪽인 줄로 믿습니다. 항상 예수님이 나의 나무에 예수님이 계시고 말씀으로 나에게 영양분을 주신다. 말씀으로 나의 벌레 먹은 것을 다 고쳐주시고 나의 병든 것을 고쳐주시고 부러진 것을 고쳐주시고 나에게 생명과 미래와 능력을 주시는 것을 믿으시기를 주님의 이름으로 축복합니다. 毎日イエス様のブドウの木に私はつながっていて私に虫に噛まれているならば主が癒してくださりそして傷ついているならばまた癒してくださりそして私をきれいにしてくださって私に栄養分を与えてくださって私に力を与えてくださることを信じる私と皆さんになりますよう祝福いたします。 이거를 떠올리면 얼마나 행복합니까? 아, 지금 눈으로는 안 보이지만 예수님이 나무에 내가 이렇게 가지로 있구나. 그러면서 내가 열심히 그 말씀을 듣고 그것을 행하면은 열매를 맺어간다는 것입니다. 幸せですね。イエス様がブドウの木でその枝に私たちがつながっている。毎日御言葉を与えてくださる。その御言葉を信じて行うときにたくさんの実を結んでいくことができるのであります。その実を結ぶために主がくださるのはヨハネの福音書19章の15章の9節ヨハン福音15장 9절 말씀을 읽겠습니다. 父が私を愛されたように私もあなた方を愛しました。私の愛の中にとどまりなさい。아멘. 주님이 주시는 능력은 말씀은 무엇이냐? 사랑이라는 것입니다. 사랑이라는 것은 용서입니다. 예수님이 우리를 사랑하셨다는 거 우리를 용서하여 주셔서
모든 관계가 회복되었다는 것입니다. 주와 私たちに栄養分、愛の栄養分を与えてくださいます。愛というものは許しであります。イエス様が私のすべての罪を、咎を許してくださる恵みが流れているのです。そうするとヨハネの福音書15章の11節、ヨハン복음15장11절 읽겠습니다。読みましょう。私がこれらのことをあなた方に話したのは、私の喜びがあなた方のうちにあり、あなた方の喜びが満たされるためです。アメン。これらのことをあなた方に話したのは、私の喜びがあなた方のうちにあり、あなた方のうちに喜びがあるようにということであります。너에게 이르면 내 기쁨이 너희 안에 있어. 너희 안에 기쁨이 충만하기를 원한다는 것입니다. 우리가 육적으로 생각하면 예수님하고 붙어 있어도 별로 기쁨이 없어요. 즐거움이 없어요. 그렇게 생각할 것 같아요. 그러나 너의 죄를, 나의 부족함을 다시 한번 회개하고 하나하나 우리가 고백을 하고 회개를 한다면 주님의 은혜가 다시 한번 회복될 줄로 믿습니다. 先生だけど私イエス様のブドウの木につながっていてもちっとも喜びもなければ楽しみもないんですけど、もう一度自分の罪を、過去を振り返って一つ一つ思い出して告白して祈るならば、私たちはもう一度主の恵みを、どんなにとてつもない大きな罪を許してくださったか、その喜びが回復されると信じます。그랬을 때 다음으로 갑니다. 소수時に次に行きます。ヨハネの福音書15章7節、ヨハン복음15장 7절입니다. あなた方が私にとどまり、私の言葉があなた方にとどまるなら、何でもあなた方の欲しいものを求めなさい。そうすればあなた方のためにそれが叶えられます。アメン。 무엇이든지 원하는 것을 구하라. 그러면 주신다고 말씀하십니다. 何でも欲しいものを求めなさい。それを与えてあげるから。これ最高の祝福じゃありませんか? 최고의 축복이 아닙니까? 그런데 그것은 사람을 죽이려고, 사람 것을 뺏으려고, 사람 것을 해치려고 하는 기도는 절대로 안 들어주신다는 것입니다. でもこの祈りが人に害を与えるとか、人のものを盗むとか、人を殺すとか、そういう祈りは絶対聞いてくださいません。人を助けること、人を生かすこと、人に喜びを与えることはいくらでも私が求めれば神様が答えてくださると信じます。 사람에게 도움이 되고 사람을 살리게 하고 사람에게 기쁨을 주는 기도라면 얼마든지 하나님께서 우리에게 응답해 주실 줄로 믿습니다. 기도하고 기도하고 기도하면 반드시 하나님이 응답해 주십니다. 우리에게 필요한 것은 하나님의 도움이잖아요. 그렇다면 하나님께 기도해야 됩니다. 도움을 받고 기도하여서 응답받으시기를 주님의 이름으로 축복합니다. 私たちは主の助けが必要です。今の不景気、今戦争があり、飢饉があり、どうなるかわからない世の中でどう生きていけばいいかわからないじゃないですか。この時一番大切なのは神様の助けであります。神様に助けを求めるために祈ろうではありませんか。神様助けてください。神様どうすればいいですか。神様どうぞ導いてください。神様は必ず答えてくださると信じます。結論です。ヨハネの福音書15章5節です。결론입니다. 요한복음 15장 5절입니다. 私はブドウの木であなた方は枝です。人が私にとどまり、私もその人の中にとどまっているなら、そういう人は多くの実を結びます。私を離れてはあなた方は何もすることができないからです。アメン。私にとどまりなさい。私から離れたら何もできません。これをもっと分かりやすく言うならば、私に従いなさい。나에게 거하라. 나에게 떠나서는 너희가 아무것도 못한다. 간단하게 말씀드리면 나에게 따르고 순종하라. 창세기부터 요한계시록까지 아담과 하와가 지은 죄는 불순종입니다. 우리가 순종할 때 모든 것이 회복되고 모든 것이 은혜가 임하게 될 줄로 믿습니다. 創世からの記録まで全ての罪が神様から離れたこと不従順です。私たちは神様に従うときに全てが回復し全てが恵みになると信じます。イエス様にとどまる私と皆さんになりますように、
신호미는 요때祝福いたします 예수님께 거하는 저와 여러분 되시기를 주님 이름으로 축복합니다. 주님 이름으로 축복합니다. 좋으신 하나님, 예수님은 포도나무요, 우리는 가지입니다. 가지가 아무것도 못하는 것을 다시 한번 인식하며 주님이 주시는 말씀에 순종할 때 역사가 일어날 줄로 믿습니다. イエス様はブドウの木、私たちは枝です。私たち枝は自分では何もできません。だからイエス様が必要です。イエス様の御言葉に従うときに主の大いなる恵みと祝福を与えてくださることを信じます。どうぞ私たち一生涯イエス様の命、ブドウの木につながる一人一人とならしめてください。 평생 영원히 예수님의 생명의 포도나무에 붙어있는 우리 모두가 되게 도와 주시옵소서. 예수님 이름으로 기도드리옵나이다. 아멘. イエス様の皆によってお祈りいたします。アメン。賛美を捧げます。